안녕하십니까. 정하선입니다. 오늘도 제가 쓴시한 편을 낭독을 해 드리도록 하겠습니다. 목화. 정하선. 유치원 화단 백일홍 뒤쪽에 심어진 목화 한 그루. 하얗게 부풀어 오른 송이에서 미영잤던 저녁이 목화 구름으로 피어난다. 할머니가 물려 돌려 미영 잡는 저녁, 할머니 물파에 누워 있으며 적삼을 슬며시 빠져나와 한가하게 늘어진 왼쪽 젖꼭지가 내 이마팍을 가지고 놀고 흰 구름이 스쳐가며 낮잠을 만들어 주듯 미영 고치가 볼 위로 기어가는 간지러움에 눈꺼풀이 나도 모르게 스르르 내려와 백지장으로 덮은 만큼 눈이 감기며 미연꽃에 날아다니던 벌 소리들이 꿈으로 따라와 가락 끝에서 붕붕거린다. 할머니의 흥그렁 사령도 흰 꽃으로 피어나 밭 가득 미연꽃이 피면 할 일이 있는 듯 밭둑을 걸어 다니다 누가 볼세라 슬쩍. 다래를 따먹기도 하지만 다래를 먹으면 문둥이 된다는 어른들 말이 겁나게 무서워 그래도 작고 부드러운 달짝지근한 맛에 딱 한두 개. 미영은 꽃이 두 번 피었어요. 흰 꽃, 붉은 꽃, 노란 꽃이 피어도 동그란 다래는 모두가 초록색. 다래가 익으면 미영송이 하얀 목화가 피어요. 날마다 걷어들인 하얀 목화를 모아 씨앗의 솜털, 방앗간의 구름으로 부풀려 한 모퉁이의 뭉게구름을 이고와 풀어놓으면 흰 구름덩어리로 가득 찬 방. 수숫대 곧은 모가지 잘라 말린 비빔대로 살포시 곧어올린 구름을 넓은 떡도마에 살살 비벼 굴려서 쌓으면 설날 가래떡으로 쌓이는 미용고치 노적. 방 아랫목 문쪽 귀퉁이에 놓인 물려 돌려 할머니는 미영을 자았어요. 통통한 고치가 가는 실이 되어 타령조로 가락에 감기는 실뿌리 마술을 보다가 나는 초코집불처럼 가물가물 잠이 들고 새 옷을 입고 뛰노는 꿈을 꾸다 잠이 깨면 바구리 가득 실 댕이가 상촌 판진서대 쾌갑상에 놓친 떡처럼 쌓여있고. 네, 감사합니다. 이 시는 제 시집 가볍고 경쾌하게 실려있는 시입니다. 감사합니다.